కేరళలో దారుణం జరిగింది. సామూహిక హత్యాచారం జరిగిందని వెళ్తే దారుణమైన ప్రశ్నలతో వేధించారు పోలీసులు. 3 నెలల పాటు నరకం చూపించారు. పిచ్చి పిచ్చి ప్రశ్నలతో వేధించారు. చివరికి బాధితురాలతో కేసు ఉపసంహరించుకునేలా చేశారు. దీంతో ఆ అభాగ్యురాలు మీడియా ముందు కన్నీరు పెట్టింది. కేరళలోని త్రిశూర్ ప్రాంతానికి చెందిన ఆమె కొంతకాలం కిందటే తన భర్త స్నేహితులతో సామూహిక అత్యాచారానికి గురైంది. బాధితురాలి భర్త ఆసుపత్రిలో ఉన్నాడని నమ్మబలికి ఇంట్లోంచి ఆమెను బయటకు తీసుకెళ్లి ఈ దారుణానికి ఒడిగట్టారు. 4 నిందితుల్లో ఒకరు కేరళకు చెందిన రాజకీయ నాయకుడు. వీరిపై చర్యలు తీసుకుని తనకు న్యాయం చేయాలంటూ భర్తతో కలిసి బాధితురాలి పోలీసులకు ఫిర్యాదు చేసింది. ఆ క్షణం నుంచి ఆమెకు కష్టాలు పెరిగిపోయాయి. విచారణకు పిలిచి రకరకాల ప్రశ్నలతో వేధించారు. చెప్పుకోవటానికి, ప్రస్తావించటానికి కూడా అవకాశం లేని అంశాలను అడుగుతూ బాధితురాలిని మానసికంగా వేధించారు. എന്ന് കരുതിയാണ് വളരെ അധികം വീട്ടിൽ നിരന്തരം കയറി ഇറങ്ങി സുഹൃത്തുക്കളെ പോലെ ജീവിച്ചിരുന്ന എനിക്ക് പോലീസ് സ്റ്റേഷനിൽ ഭയങ്കരമായിട്ടുള്ള ഇതാണ് എനിക്ക് സഹിക്കേണ്ടി വന്നത്. കാരണം ഞാനല്ല തെറ്റ് ചെയ്തത്. പക്ഷെ ഇതറിഞ്ഞ് കേസ് കൊടുത്തപ്പോ തൊട്ട് രാത്രി വരെ ഇരുത്തുക, പിന്നെ 3 ദിവസം ഇതിനു വേണ്ടി തന്നെ രാവിലെ ചെല്ലുക, രാത്രി വരെ ഇരുത്തുക. അത്രയും ഞാൻ അന്ന് ഇതായതിനെക്കാട്ടി മാനസികമായിട്ട് അവരെന്നെ വരുന്നവരുടെ പോണവരൊക്കെ വിലയിരുത്തിയിട്ട് അസഭ്യമായ അതെനിക്ക് തെളിവെടുപ്പിന് കൊണ്ടുപോയിട്ട് ആൾക്കാരുള്ള സ്ഥലത്ത് നിർത്തിയിട്ട് എന്നോട് ചോദിക്കും. എനിക്ക് ആ സമയത്ത് എനിക്ക് അതിന്റെ ഒരു സ്ഥലം എവിടെയാണെന്ന് കാണിച്ചു കൊടുക്കാൻ നമുക്ക് ഇതുണ്ടാവില്ലല്ലോ. ആ മാനസികാവസ്ഥ പോലും ഇല്ലാതെ ചൂടാവലും